일단 저기요 유민이. 아 차가 왜 이렇게 더워요? 민이야 망치 없어. 진짜야? 자 여기만 보고 잡아볼까? 여기 망치 있어요 여기. 감사합니다. 남자들 이렇게 요란하게 하길래. 그다음 여기도 해줘요. 민이 이거 있어? 이렇게 되는 거 있잖아. 그 원래 택배 달리는 거 있어. 왜 말라고? 해보시 뭐가 필요하잖아. 아니 유진이 9시까지 빼고 그렇게 하신다고.
여기 없어요 지금. 너무. 에이 너무 이쁘지 싶어 들어. 왜죠? 우리? 열려. 여기 위에 봤어. 실버 그럼. 이상한 주제는. 한번 물어. 오, 이 개밖에 내리 뭐야 그냥? 이거 좀 편하다고. 약간 약간. 이거 나 주변에 다 가고 있어. 여기가 쓰레기 만드는데 몇 미터 짜는 거지? 20이다 제일 큰 거다. 꿀 이거 생겨야 된다. 그래야 쓰레기 버릴 수 있어. 민이야 포장해 주고 우리 바로 해보자. 파도 있어. 파 꽂으려고 갖고 왔는데. 이게 뭐야? 어? 비닐장갑. 응, 귀여워. 어떻게 이렇게 돼 있어, 비닐장갑이? 몰라 나 신기했어. 나 이거 하나 드는 건 줄 알았거든? 근데 2개짜리 이렇게 돼 있어 이렇게. 그럼 이거 하나만 쓰자. 어차피 오른손만 꽂으면 되는 거 아니야? 아 맞네. 맞지? 재밌겠다. 이게 진짜 캠핑용품 아니야? 맞아. 완전. 필요한 거. 그치. 근데 돼지로 안 해봤는데. 이러면 되지. 병원이야 나 병원. 별거 없어? 그러니까 위생장갑 없었는데. 최고잖아. 소금. 약간 좋아버려버려. 여기서 이 안에서 후추. 이건 뭐야? 아 괜히 가렸다 전기를. 있어? 소금 가루는 그 설탕인데. 이거다. 그 히말라야 핑크 세트. 응.
이거에 이걸로 쪄오면 되겠다. 후추. 그리고 일단 부을게. 좋아. 오케이. 이거 다 통 그거 소금이랑 후추도 내가 그거였어. 가는 것이죠? 이렇게 돌려서 소금 안 넣어? 소금 안 넣지. 이거 왜 꺼내? 아 소금구이? 후추랑 소금 거기 가보자. 깨네. 됐어. 그 위에 한번 더 뿌리자 마지막에. 근데 양념 그걸로 돼? 될 것 같아. 장갑으로 비비로. 이거 뿌리고. 좀 뿌려놓고 비비로. 소금 여기 넣고 뿌릴까 위에 살짝씩? 동그란 거는 뭐야 미니야? 동그란 것도 있던데. 동그란 뭐 소세지 아니구나. 나 그건 줄 알았어. 동그란 양념. 아 떨어졌다 벌써. 그 눈하고 기분이 다운. 왜? 너잖아. 빨리 드시. 산미였구나. 얘가 좀 많이 탔네. 기름 져가지고. 이 끝에까지 열이 잘 안 온다니까. 야, 이거 저으면 슬러시 된대. 진짜? 저어볼래? 맛있겠다. 이거 이제 다 끓여. 구우면서 살짝 반만. 스푼 가운데 넣고. 전부 잃고 싶겠죠. 좋구만. 저게 뭐였냐? 뭐? 붙여줘? 가보실까요? 징징징. 오징징. 다리 한 번만 뿌려주면 3개 들어있는데 미냐? 1+1+5인데 불 칠까? 무슨 불?
산불. 자기 쪽 목이랑 껐었어? 어? 발로 찼어 이쪽 목이야? 몰라? 하지 않았을까? 그게? 참나 진짜? 어. 해봐. 내 거야. 요. 아 뭐함. 여기만 좀. 도전을 하는구만. 아 죽는다. 오늘의 맥주 카스. 감성 있게 찍어볼게. 감성 있게 찍어볼게. 아 폰. 여기 폰이야. 얘 한번 틀어볼까? 이 시간이 없고요. 응? 꽤 밝게 나온다 카메라. 이거 봐. 그러네. 7시 같아. 내 필름을 이렇게 찍어 있지.